ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับช่องแอดภูมิออฟฟิเชียลคือเก่าเนาะ สำหรับมื้อนี้เนาะ แอดภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กตร้าเนาะพี่น้องเนาะ ของงวดวันที่ 28 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้อง สำหรับผลมันออกเนาะ ผลมันออกมื้อนี้เนาะพี่น้องเนาะ ลาวเอ็กตร้าเฮากับพี่น้องเนี่ย ผลมันออกเนาะ ข้างบน 305 ข้างล่างออก 30 พี่น้อง สำหรับลาวเอ็กตร้าเฮามื้อนี้เนาะ เนี่ย มีบ่พี่น้อง เด่น 1 2 บ่มีเนาะพี่น้องเนาะ หลุดเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็หลุดเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อเลยเนาะพี่น้องเนาะ ของงวดวันที่ 29 เด้อพี่น้อง บัดนี้ สำหรับลาวเอ็กตร้าเนาะ งวดที่ 29 บัดนี้พี่น้อง นะ ตามกันต่อเลยพี่น้อง งวดที่ 29 เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็หลุดเนาะพี่น้อง งวดที่ 29 เด้อพี่น้องเด้อ บาดนี้ 29 มีนาเนาะ สำหรับหวยลาวเอ็กตร้า เป็นนำแบบว่าบ่าวภูมิบ่เอาสูตรนี่แหละพี่น้อง บ่าวภูมิสิใช้สูตรนี้เลยพี่น้องเนาะ สูตรที่มันเดินดีนี่เนาะพี่น้อง มันก็มีเข้ามีหลุดเนาะพี่น้องเนาะ หลุดบ้างเข้าบ้างเนาะพี่น้อง โดนมาใช้สูตรนี้เห็นบ่พี่น้อง บ่เข้าเลยเนาะพี่น้องเนาะ เสียดายอยู่เนาะพี่น้อง นะ สำหรับตัวเด็ดเนาะ ลาวเอ็กตร้ามื้ออื่น 13 19 27 9 กับ 0 เลย เห็นบ่นี่ 0 นี่มาอยู่ดอก 11 นะ สำหรับมื้ออื่นเนาะ นี่ ใส่สูตรนี้สูตรเดียวเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเนาะนะ มันก็ยังได้เด่นตัวเก่าอยู่พี่น้องเอ้ย 11 2 เด่น 2 กับ 3 นะพี่น้องเด้อ มื้ออื่น สำหรับแนวทางหวยลาวเอ็กตร้าเนาะ เด่น 2 กับ 3 พี่น้อง เด่น 2 กับ 3 8 บวก 3 เด่น 2 กับ 3 นะพี่น้องเนาะ ก็มาจับคู่นำกันบัดนี้เนาะ บ่าวภูมิก็สิลองจับใส่กับชุดที่มันออกมื้อนี้เนาะพี่น้องเนาะ 3 4 5 5 7 9 8 3 1 4 5 8 มาจับคู่นำกันเลยพี่น้อง บาดนี้ จับสองก่อนเนาะพี่น้อง 20 21 24 25 26 30 31 34 35 36 24 68 มันหลายโพดเนาะพี่น้องเนาะ 10 คู่เด้อพี่น้อง บ่าวภูมิสิให้สักหกคู่ก็พอเนาะพี่น้องเนาะ มันหลายเกินไปพี่น้อง มันหลายเกินไปเนาะพี่น้องเนาะ บ่าวภูมิสิให้น้อยคู่ลง สำหรับลาวเอ็กตร้าเนาะ เด่น ตัวเด่น 24 25 26 นี่เด้อพี่น้อง บ่าวภูมิให้ส่ำนี้เลยเนาะพี่น้องเนาะ ให้หลายมันก็ ถ้ามันบ่มามันก็อันนั้นเปล่าๆเนาะพี่น้องเนาะ สำหรับแนวทางลาวเอ็กตร้ามื้ออื่นเด้อพี่น้องเด้อ ให้แค่หกคู่เลยพี่น้องนี่ ถามว่าเด่นบ่ เด่นทุกคู่เนาะพี่น้องเนาะ นี่ ถ้าไผมักก็แคปหน้าจอไปเป็นแนวทางเด้อพี่น้องเด้อ ตัวเลขเป็นเพียงแนวทางเนาะพี่น้องเนาะ ชุดสามตัวเนาะ เม็ดเดียวเลยพี่น้อง 538 เนาะ ชุดสามตัวนะพี่น้องเนาะ นี่ ก็สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิ Official ด้วยพี่น้องเด้อ สบายดีครับ